안녕하세요, 와씨입니다. 오늘은 기적이 일어난 좋은 날이고요. 그래서 아주 기분 좋게 출발하려고 합니다. 그래서 오늘은 응답하라 1994에서 나왔던 그 타이핑 자막 효과, 그 부분 템플릿이 아니고요, 직접 튜토리얼 강좌로 진행하려고 합니다. 그래서 조금 이렇게 되게 많이 쓰이는, 진짜 되게 핫한 거고요. 들어두시면 되게 도움되실 거예요. 시작하겠습니다. 오늘은 보시면 이렇게 스텝 1, 스텝 2, 스텝 3 이게 이렇게 나눠졌는데요. 이건 설명을 위해서 이렇게 한 거고, 실제로는 뭐 이렇게 한 번에 다 할 수가 있어요. 근데 이렇게 조금 해놓으면 만드실 때 되게 편하실 것 같아서 이렇게 했고요. 요거 지금 팔로우하고 여기 라이트온은 요거 그냥 비교 때문에 이렇게 만든 거고요. 다음에 무료 기능 소개해서 간단히 다룰게요. 오늘은 제작 튜토리얼 파트니까 그 완성도가 있는 그걸 다루는 거니까요. 제외를 시키겠습니다. 그래가지고 처음에는 타이틀을 갖다 놓으시고요. 갖다 놓으시고, 밑에 거 맞게 카피 하나 놓으시고, 그런 다음에 폰트는 N을 치시면 N으로 소팅 됩니다. 나눔 폰트, 나눔 바른 고딕 할 겁니다. 라이트로 하고, 여기까지 됐으면 실제로 여기서도 해도 되는데요. 이렇게 되는데, 이게 키프레임이 잡히는 그런 표시가 좀 필요해요. 그래서 퓨전 탭에 들어가서 할 겁니다. 요게 17 버전은 요걸 클릭하셔도 되고, 그 17 이하 버전은 그냥 퓨전 탭을 클릭하셔도 됩니다. 그러면 바로 들어왔고요. 붙여서 할게요. 붙이는 게 편합니다. 그래서 그렇게 하시고, 똑같죠? 이제 우측 보시면, 그래서 이게 제일 처음에 이제 0으로 갖다 놓으세요. 그런 다음에 여기 보시면 키프레임 있잖아요. 그 부분을 그냥 클릭하셔도 되고, 우측 클릭하시면 텍스트 에어리어에서 우측 클릭하시면 여기 애니메이트라고 있어요. 애니메이트를 잡아주셔도 됩니다. 그러면 이런 식으로 그 키프레임이 잡혀요. 그런 다음에 이제 하나씩 요 지금 텍스트 에어리어에서 이게 하나씩 나오는 타이핑 효과를 줄 거예요. 그럼 전체를 지우시고요. 처음에는 이렇게 연도죠. 그래서 2를 칩니다. 2를 치고, 원래는 스텝 1, 2, 3가 같이 해도 돼요. 근데 지금 쉽게 하기 위해서 규칙적인 거나 이제 계속 재사용을 할 수 있게끔 편하게 해드려야 되니까 이렇게 설명할게요. 일단 스텝 1을 갑니다. 그런 다음에 이렇게 해서 지금 여기 포커스가 잡히면 안 되고요. 여기 템플릿을 클릭합니다. 그런 다음에 방향키로 3프레임을 움직일 겁니다. 하나, 둘, 셋. 여기 움직이죠. 요건 그냥 그 확인만 하시면 돼요. 움직이고, 그 다음에 2000 찍었죠. 그 다음에 또 다시 하나, 둘, 셋 해서 2013년이니까 하나 더 찍고, 또 와서 하나, 둘, 셋, 3년 찍었어요. 그러면 여기까지 됐죠. 한번 보는 거예요. 근데 이게 센터에서 이렇게 움직이면 안 되거든요. 그래서 이럴 때는 여기 H 앵커에 레포트를 잡아주세요. 레포트. 그러면 이렇게 왼쪽에서 고정됐죠. 그래서 고정하시고 레이아웃 가셔가지고 이걸 조금 이쪽으로 좀 해주신 다음에 그렇게 시작할게요. 그런 다음에 아까 전에 여기까지 왔으니까 템플릿 노드를 클릭하시고 방향키 하나 둘 셋 한 다음에 여기서는 중요할 게 있어요. 우리 자판할 때 초성, 중성, 종성으로 쓰이잖아요. 그래서 그런 식으로 갈 거예요. 간극을 주면서. 그래서 처음에 2013년 해서 니은 나왔죠. 그 다음에 다시 또 템플릿 하고 방향키 하나 둘 셋 지우시고
여로 갑니다. 여 하고 찍으시고 하나 둘 셋. 그 다음에 또 지우시고 연이죠. 예. 그 다음에 찍고 또 하나 둘 셋. 그 다음에 여기서 2013년 2021년인데 2013년을 이럴 때는 바꿔주시면 됩니다. 좀 번거롭지만 빨리 돌릴게요. 이거는 됐습니다. 그런 다음에 2021년 3월 9일입니다. 3월. 그런 다음에 여기서 똑같이 템플릿 노드 클릭하시고 하나 둘 셋. 그 다음에 띄워주시고 하나 둘 셋. 2021년 3월. 그 다음에 여기서는 똑같이 그죠? 5 하나 둘 셋. 지우시고 똑같이 반복입니다. 우지요. 하나 둘 셋. 같이 지우시고 어죠. 지우시고 하나 둘 셋. 그 다음에 다시 지우시고 이게 처음엔 좀 저기한데 이 습관 들면 빨라요. 그래서 하나 둘 셋. 3월 9일이죠. 띄고 9 띄고 또 하나 둘 셋. 1이죠. 이응 하나 둘 셋. 지우시고 2 또 하나 둘 셋. 또 지우시고 1 이렇게 됩니다. 또 그리고 노드 클릭하고 하나 둘 셋. 끼우시고요. 기억 클릭하고 하나 둘 셋. 끼우시고 하나 둘 셋. 지우 띄우시고 시간 관계상 기적이 일어났다는 직접 그 인트로 샘플 보시고 한번 해보세요. 여기서는 3월 9일까지만 할게요. 그래서 지워집니다. 여기까지 할게요. 그래서 이렇게 다시 에디터로 나와 보시면 이렇게 이렇게 보이는 겁니다. 예, 두 번째는 이 포커스 처리거든요. 포커스 여기 좀 깜빡깜빡거리는 것처럼 포커스 처리를 보여드릴게요. 포커스 처리는 요게 지금 그 텍스트 플러스 클립도 되는데 또 이렇게 구독자 님이 또 이렇게 퓨전 컴포지션이 좀 사용하는 법을 알고 싶다. 요 퓨전 컴포지션 요거를 한번 해서 한번 보여드릴게요. 이것도 별도로 이렇게 하긴 좀 뭐하고 해서 엄청 나중에나 될 것 같아요. 그 단위 섹션들은 거의 뭐 할 게 너무 많아서. 그래서 여기 가시면 하나 만들어 놓고 여기 다시 또 이렇게 들어가시면 이걸 카피합니다. 그대로 카피해 가지고 여기 퓨전 컴포지션에 해서 여기 지금 퓨전 탭으로 들어가십니다. 들어가서 여기 밑에 지금 백 클릭하시고 컨트롤 V 하시면 이렇게 갖고 와요. 똑같이. 그 다음에 미디어 아웃과 연결을 해줘요. 그럼 이게 나타납니다. 똑같은 게 나타나요. 여기 프레임 다 보이고. 그러면 여기서 작업을 하시는 거예요. 그래서 그 다음에는 똑같이 잡혀 있죠. 지금 애니메이트. 그래서 그 다음에는 어떻게 하냐면 노드 클릭하시고 이 숫자가 보인 다음에 찍고 나서 포커스를 만들 거예요. 그런 다음에 키보드에서 역슬래시 표시인데 원래
하여튼간 요 지금 화면에 보이는 거를 체크하세요. 그런 다음에 다시 이쪽으로 가셔가지고 다음 글자 다음에서 하나 더 이제 카피를 해놓고 방법으로 가니까 여기서 또 숫자는 그냥 그 다음 칸에다가 넣어주세요. 네. 클릭하고 노드 클릭하고 여기서 이제 또 이제 문자가 나왔잖아요. 네, 그러면 이게 보면 초성 1군, 2군, 3군 이렇게 있는데 이건 그냥 초성, 중성, 종성으로 얘기할게요. 그래서 대략 이러면 이제 초성이에요. 초성 옆에는 안 합니다. 초성 옆에는 안 하고 중성부터 갖다 붙이세요. 여기다 붙이는 이유는 뭐랄까 우리가 타자를 칠 때 키보드를 칠 때 이렇게 초성 중성은 바로 치거든요. 그런 효과를 주는 거예요. 독타 있잖아요. 독수리타법. 독수리타법. 독타는 아니거든요. 그런 효과가 있으니까 빨리 친다 하는 그런 것 때문에 이런 효과를 주는 거예요. 그 다음에도 잘못 들어갔네. 자, 여기서 다음 노드 클릭하고 다음에다가 줘서 그 다음에 여기도 똑같이 한 칸 가고 저기 프레임 한 칸 노드 클릭하고 가고 그래서 다음 자 3이 왔죠. 그런 다음에 여기서도 다음 여기서도 노드 클릭하고 여긴 아니군요. 이 부분은 초성이죠. 초성 스킵 뭐죠? 클릭하고 여기 그 다음에 또 실수했네. 갔다가 클릭하고 한 칸 갔다가 이렇게 정신 차려야 됩니다. 조심하면 안 돼요. 클릭. 그래서 여기서 또 한 칸 가고 또 클릭. 가서 또 여기 숫자죠. 잠깐만 또 한 칸 가야죠. 계속 요런 식으로 가면 돼요. 뭐 지우면 되니까. 그래서 가서 또 여기 또 초성이네요. 스킵. 그 다음에 가서 한 칸 가서 또 그 다음에 여기서도 또 이렇게 왔죠. 한 칸 가서 해야 되는데 여기서 일단 마지막은 우리가 엑시트에서 재난 구호신호 같이 그거를 좀 한번 벤치마킹 했어요. 벤치마킹 해서 이거는 이제 마지막은 이렇게 갑니다. 따따 따따따 따따 따따따입니다. 그래서 여기서 딱 하면 한 칸 가서 그래서 나왔죠. 이게 따입니다. 그러면 다음 부분은 안 해줘도 돼요. 그래서 따 여기서부터 이거를 없애면 됩니다. 그래서 이게 3칸 따따따 해서 갔죠. 그 다음에 그러니까 2개, 3개, 2개, 3개 나온다고 보시면 돼요. 여기서부터 나옵니다. 이렇게 딱, 그 다음에 딱 없어지고 여기서부터 없앱니다. 딱, 그래서 딱, 다음에 딱. 그래서 뭐 많이는 안 할 거예요. 그래서 했죠. 그 다음에 딱, 그래서 딱, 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 되죠. 그 다음에 나오고 없애버려도 한 번 더 할게요. 없애야 되는데 없애고 그 다음에 한 다음에 여기서 나오죠. 이제 안 나와도 되네요. 없어졌죠. 이제 마지막이니까 안 나와도 됩니다. 이렇게만 하면 돼요. 그러면 어떤 결과가 나오냐.
됩니다. 노드를 클릭하고 플레이. 자, 이렇게 됩니다. 나와서 보면 이렇게 되는 거죠. 부드럽죠? 예, 이제 마지막 스텝 3은 방향 표시예요. 방향 표시. 근데 여기 지금 이 인트로 샘플은 요게 지금 일부러 이게 지금 3개의 타입을 있다 해서 이렇게 한 거고요. 여기서 해도 됩니다. 여기서 텍스트 클립에서 했어도 되고 똑같습니다. 그래서 여기서 바로 들어갈게요. 그래서 이렇게 내려오시면 그러면 요거를 이렇게 똑같이 하나 카피하셔도 되고 이런 거 한번 보여줄까요? 그러면 다른 거 요거 가져왔어요. 그러면 요걸 보면 2를 클릭하시면 틀리잖아요. 요거를 카피하시고 요거를 보시면 여기 페이스트 세팅 하시면 이렇게 싹 바뀌어요. 그래서 요걸 그대로 가져온 거죠. 그냥 뭐 이렇게 나눈 발음 고딕을 쓰겠다는 거예요. 그래서 여기 보시면 이거를 오른쪽 클릭해서 리무브 하시면 싹 없어집니다. 없어지고 그리고 뭐 이거 다 날리시면 깔끔해지는 거예요. 아무것도 없어요. 그런 다음에 요거를 머지를 합니다. 머지를 하면 지금 여기 아무것도 없으니까 여기 이제 방향 표시를 해줘야 돼요. 방향 표시 이렇게 주시고 지금 이렇게 지금 통으로 돼 있는데 그 1과 2로 화면 분할할 거예요. 그래서 여기는 2로 머지로 이렇게 올리시면 여기 머지된 게 보이고 왼쪽은 1번은 그 화살표가 보일 거예요. 그래서 여기 지금 안 맞았죠. 살짝 키우겠습니다. 컨트롤 휠 해서 살짝 키우면 안 맞았죠. 일단 마칠게요. 마치고 여기 보면 템플릿 1을 글씨를 저기 바꿔볼까요? 방향 표시 이렇게 바꾸겠습니다. 헷갈리니까 그 방향 표시하고 레이어로 해서 여기 이렇게 하시면 갑니다. 그래서 여기서부터 시작하겠죠. 시작하면 됩니다. 0프레임에서 됐죠. 이거는 뭐 간단해요. 이거는 또 하다 만들어 놓으면 계속 쓸 수도 있고 간단합니다. 그래서 처음에 이렇게 했죠. 그런 다음에 여기서 다시 이제 애니메이터 클릭하시면 애니메이터가 잡혀요. 이렇게 잡힌 거예요. 방향 표시. 여기서도 이렇게 하셔도 되고 똑같습니다. 클릭하시고 여기서 애니메이트 하셔도 되고 잡힌 거예요. 그래서 이렇게 방향 표시 한 다음에 20까지 보여주고 17까지 안 보여줄 거예요. 그래서 여기서 직접 칩니다. 20을 하면 엔터 하면 여기까지가 보이는 거예요. 이 글자가 이만큼 나올 때까지 보이시고 그러면 여기 살짝 보면 아직 안 잡혔죠. 그러면 여기까지 해서 잡히고 체크하시면 됩니다. 프레임 체크하면 이게 표시가 돼요. 근데 쭉 여기까지 오고 그 다음부터는 지금 여기 보이시죠? 보이잖아요. 이거를 안 보이게끔 한다는 거예요. 그러면 20에서 없앱니다. 그러면 어떻게 되냐면 왔다가 20에서 없어지죠. 그런 다음에 17프레임 가서 다시 보이게끔 할 거예요. 그러면 37 엔터 가죠. 그러면 여기까지 쭉 오다가 37에서 다시 보이게끔 표시해줘요. 그러면 어차피 마킹이 되면 자동 키프레임 되니까 이렇게 보시면 다시 나타나는 거죠. 그러니까 여기까지 하시는 거예요. 그런 다음에 이제 계속 요게 똑같이 가는 거니까 반복적인 거는 우리가 또 기계를 써야죠. 이렇게 확대하시고 방향 표시 들어가시면 여기 스타일 텍스트라는 여기 지금 키프레임 잡힌 부분이 있어요. 이렇게 지금 3개가 잡혔죠.
여기 잘 보세요. 카피합니다. 이렇게 하시고 체크하시고, 체크 안 하셔도 돼요. 컨트롤 C 전체를 긁어요. 그런 다음에 드래그 해서, 그런 다음에 여기 37프레임에 있는 잡힌 데다가 이걸 클릭하시고, 요 에어리어를 스타일 텍스트 에어를 클릭하시고 컨트롤 V 하시면 갑니다. 카피 된 거예요. 똑같이 여기 마지막 끝에다가 클릭하시고 V 하면 된 겁니다. 그러면 어떻게 되냐? 딱 카피 된 거예요. 깜빡 이렇게 된 겁니다. 그러면 이제 끝난 거예요. 마지막. 네, 그런 다음에 조금 이제 모양 맞춥니다. 트랜스폼 클릭하시고 조금 밑에다가 주시면 하고 실행하시면 이렇게 정보가 나오면서 분위기 있는 게 나옵니다. 그럼 여기서 원래 무조건 원래는 다 이럽니다. 그러면 이걸 하면 여기서부터 오파지시 먹는 거예요. 그러니까 서서히 사라지게끔 표시하는 겁니다. 잘 알아보십시오. 네. 네. 그래서 조금 이 과정이 조금 보면 조금 이렇게 나눠가지고 좀 길어져 보일 텐데, 이게 이제 하면 좀 처음에만 좀 그렇죠. 이게 손 익으면 금방 안 들어요. 그리고 이게 되게 핫해서 효과가 되게 좋은 거예요. 그러니까 한번 써보시고요. 채널에 엑기스를 또 주십시오. 오늘은 기적이 일어난 날이에요. 그래서 와슈가 시작해서 이제 뭐 1년 정도 됐는데 좀 수익이 창출됐어요. 그래가지고 어느 정도 목표가 나왔고, 그리고 이제 다음 목표인 그래도 월을 100만원 정도는 벌자 해서 밥값이라도 좀 벌자 해서 시작한 건데, 그때 목표까지 또 한번 달려볼게요. 같이 응원해 주시고요. 우리 같이 한번 수익 나셔가지고 대박나는 와슈 일가의 기적 바라겠습니다. 오늘 여기까지 할게요. 감사합니다. 여러분 안녕.